와, 오늘은 와, 정릉입니다. 정릉. 여기 와, 빗물방, 보들릭방. 와, 오늘 방 뜨겁겠다. 야, 오늘은 문화가 있는 날이라서 문을 열어놓았습니다. 이렇게 창경궁, 덕수궁. 근데 돈을 안 받습니다. 무료 입장. 그렇습니다. 근데 약간 추우네요. 이렇게 해서 장작을 날립니다. 장작을 날려서 와, 옛날 생각 많이 나네요. 어릴 때 생각 많이 납니다. 여기 살면 좋을 것 같아요. 이렇게 이런 집에 살면은 화기자기하고 좋을 것 같아요. 이 연기가 나면 시커매지는데, 검정색으로. 시골집이 그랬었어요. 시커매졌었어요. 연기가 나서 시커멓게 그을리는데 참 정성껏지 않았어요. 이렇게 참. 아, 오늘 춥습니다. 추워. 제실. 와, 나무를 이렇게 다 지었네, 전부 다. 연기가 많이 나가지고. 제실이다, 제실. 제형을 준비하고 왕릉을 관리하던 영가 참봉 등을 사용하던 공간. 제실. 여기 나가는 쪽문이 있습니다. 잘 자랐다, 집. 마당도 좋고. 이게 참 그 정치인이 있는데 불을 지피니까 시커멓게 그림이 나니까 이게 온통 다 검정색으로 변해요. 시커멓게 그려요. 지금 그렇고 깨끗하던 건물이 시커멓게 됩니다. 시커멓게.
뜨거워. 와, 좋다. 뜨겁다. 뜨겁다. 좋다. 간마스터에 물려서 샤워하면 좋겠다. 어릴 때 이렇게 간마스터에 물려서 샤워했는데 밥도 여기다 해 먹고 국도 여기다 끓여 먹고 시골 가서 커피 한 잔 주세요 어머니 이랬더니 여기다 물 끓여가지고 커피 끓여줘요. 막 불을 지펴가지고 커피부터 없어가지고 너무 신기해. 너무 신기하다. 아 따뜻하다. 따뜻해. 손이 얼었던 손이 참 녹네. 그냥 너무 뜨겁다. 아 좋다. 따뜻하다.